《洛神赋》，两汉，曹植。黄初三年，余朝京师，还济洛川。古人有言，思水之神，名曰浮飞。感宋玉对楚王神女之事，遂作思赋，其词曰：余从京域言归东藩，背衣阙月还原，经通古灵景山，日记西清车带马繁，而乃睡驾乎横高，莫似乎织田，容与乎杨陵，流免乎洛川。于是惊疑神骇，胡烟思散，抚则未察，阳已疏关，睹一丽人于言之畔，乃缘遇者而告之曰：而有敌于彼者乎？彼何人斯？若此之艳也。遇者对曰：臣闻河洛之神名曰浮飞，然则君王所见吾乃是乎？其状若何？臣愿闻之。余告之曰：其形也翩若惊鸿，宛若游龙，荣耀秋菊，华茂春松，仿佛兮若青云之蔽月，飘摇兮若流风之回雪，远而望之，皎若太阳升照霞，破而察之，灼若芙蕖出露波，浓纤得中，修短合度，肩若削成，腰如约素，眼景秀相，皓齿长露，方则无家，铅华浮玉，云髻峨峨，修眉连娟，丹唇外朗，皓齿内鲜，明眸善睐，夜辅成全，归姿艳逸，一静体闲，柔情绰态，媚于语言，其服旷世，古相映图，披罗衣之璀璨兮，而摇臂之华居，戴金翠之首饰，缀明珠以耀躯，见远游之文旅，夜雾消之清居，惟幽兰之芳霭兮，不踟蹰与山隅。于是呼烟纵体，以翱以息，左以彩毛，右映桂旗，让皓腕于神虎兮，彩湍濑之玄之。余情悦其殊美兮，心震荡而不移，无良媒以结欢兮，托微波而通辞，愿成素之先达兮，解玉佩以邀之，解佳人之信修，羌洗礼而名师，抗穷地以何语兮，至前渊而为妻，知卷卷之款识兮，具思灵之我妻，感交付之气言兮，畅犹豫而狐疑，收和言而静志兮，深礼防亦自持。于是落林感烟，喜以彷徨，神光离合，乍阴乍阳，宋清区以鹤唳，若将飞而未翔，
见焦涂之欲裂，不横薄而流芳。超长吟以咏目兮，生哀厉而弥长。而乃众灵杂沓，命酬效履，或系清流，或降神主，或采明珠，或拾翠羽。从南乡之二妃，携汉兵之游女，探袍瓜之五匹兮，用牵牛之独处。杨清归之衣靡兮，亦修袖以言著。体迅飞浮，飘忽若神，凌波微步，罗袜生尘。动无常则，若微若安，静止难期，若往若还。转冕流经，光润玉颜，含辞未吐，气若幽兰。华容婀娜，令我忘餐。于是平易收风，川后静波，逢夷鸣鼓，女娲清歌。腾文鱼以锦盛，鸣玉鸾以谐饰。六龙偃旗其首，载云车之容易。金泥涌而加谷，水禽翔而为卫。于是越北指，过南冈，于肃岭回青阳。动朱唇以徐言，沉交接之大纲。恨人神之道书兮，怨圣年之末当。抗罗袂以掩涕兮，泪流经之琅琅。道良慧之永绝兮，哀一世而异乡。吾微情以孝爱兮，献江南之明当。虽前处于太阴，常寄心于君王。忽不悟其所摄，怅神霄而避光。于是背下临高，足往神流，移情想象，故忘怀愁。寄灵体之复行，欲轻舟而上溯。浮长川而忘返，思绵绵而增暮。夜耿耿而不寐，沾繁霜而至暑。命仆夫而救驾，勿将归乎东路。揽飞沛以抗策，怅彷徨而不能去。